บัดเฮาสิดึงตัวนี้มาใช้ประโยชน์ในการปรับธาตุ เพื่อให้เกิดร่างกายสะเทือน การสั่นสะเทือนโดยที่เฮาบ่ได้มีจิตเจตนา โดยที่เฮาบ่ได้คิดให้มันสั่นสะเทือน แต่ว่าอาศัยกำลังของปีติ อาศัยสมาบัติ ก็คือสมบัติอันเกิดจากจิตสงบ หรือเอิ้นสมาบัติ เอาอาการปีตินั่นแหละ มาเป็นเครื่องให้มัน พวกนั้นจับพระแก้วเฮานั่นน่ะ ได้แล้วล่ะเนาะ สิน้อยมาเฮ็ดเป็นหรือยัง บัดนี้สั่นแล้วเนาะ แล้วอันผู้อันนั้นลงไปคุยกันบ่ล่ะ เขาสั่นแนวใด อิหยังวะ อีกีบ อีเกียบ ไปถามบ่ล่ะ ไปให้คำแนะนำบ่ นั่นแหละ พวกอิจฉาริษยาคน เขาเป็นมะเร็ง ไม่ใช่ พวกมะเร็งกินใจพวกนี้ บัดนี้มันก็ อุตส่าห์นี่ก็อิจฉาเขาคือเก่าหั่นแหละ พวกนี้มันสืบมาอยู่แล้ว แต่ว่าบัดนี้เฮาสิเอาอาการความวางจิตเป็นกลาง ความรู้สึกของอุเบกขาเวทนาเนี่ย เฮาสิเอามาใส่มัน ปรับธาตุ ปรับธาตุก็คือ ธาตุลมก็สิเป็นปกติ ดินน้ำไฟลมในร่างกายเฮาก็สิเป็นปกติ หม่องใดมันพิการ มันก็ซ่อมแซมของมัน เอิ้นว่าปรับธาตุ อันเกิดจากกรรมใดก็แล้วแต่เถอะ ผลแห่งจิตที่สงบแล้ว อุเบกขาแล้ว บุญมันเกิดแล้ว สงบเย็นเกิดแล้ว มันสิแผ่ออกไป มันสิไปเองของมันดอก ไปตามที่เคยเฮ็ดไว้ หรือไปหาเจ้ากรรมนายเวร เว้าเข้าใจง่ายว่าไปหาเจ้ากรรมนายเวร หรือเจ้ากรรมนายเวรมาหา ลักษณะนี้ มันสิ เมื่อเขาได้รับส่วนบุญตรงนี้ บุญมันเกิดจากความสงบตรงนี้แล้ว การอโหสิกรรมก็เกิดขึ้น โรคภัยไข้เจ็บมันก็หายไป นี่แหละ แต่ว่าสิเอาอาการนี้มาใส่ เอาความรู้สึกที่เป็นปีติ ภาวนาปีติ อันนี้ ที่เฮาเฮ็ดกำพระแก้วในมือเฮาอะ ให้มันโยก ให้ข้อสั่น ฝึกหัดเฮ็ดเล่นไปนั่นแหละ เป็นเครื่องอยู่เฮา เอาปีตินี่แหละเป็นอาหารของใจ เอาปีติ หมู่พรหมทั้งหลาย เขากินอาหาร เสวยอาหาร ก็ดื่มด่ำอยู่อาการปีตินี่แหละ มันบ่แม่นของน้อยๆ เด้ ของพวกนี้ เมื่อเฮาอยู่ เมื่อเฮามีความสงบสุขกับความรู้สึกอันนี้ อุเบกขาอันนี้ ความจะไปคิดเรื่องนั้นเรื่องนี้ มันก็เริ่มขาดออก เป็นคนบ่ค่อยคิดมาก บ่ค่อยวุ่นวาย บ่ค่อยสนใจไผดอกบัดนี้